ప్రతి మనిషికి కష్టం రావాలి. కష్టం వస్తేనే ఎవడు మనోడు అని తెలుస్తుంది. మంచిగున్న రోజులు అందరు మనోళ్ళమే అనుకుంటాం కాబట్టి కష్టం రావాలి. మనకు కష్టం వచ్చినప్పుడు మనం చేసే కష్టమే మనల్ని కాపాడుతుంది, కానీ ఎవడు మనకు ఆసరా కాదు. ఎవడైనా కట్టు తాకితేనే బట్ట కడతాడు. కట్టు తాకాలి, తాకితేనే తెలుస్తుందండి. ప్రతి మనిషికి కష్టం రావాలి. కష్టం వస్తేనే ఎవడు మనోడు అని తెలుస్తుంది. మంచిగున్న రోజులు అందరు మనోళ్ళమే అనుకుంటాం కాబట్టి కష్టం రావాలి. మనకు కష్టం వచ్చినప్పుడు మనం చేసే కష్టమే మనల్ని కాపాడుతుంది, కానీ ఎవడు మనకు ఆసరా కాదు. ఎవడైనా కట్టు తాకితేనే బట్ట కడతాడు. కట్టు తాకాలి, తాకితేనే తెలుస్తుందండి.